잠깐! 혹시 아침마다 이 증상 무심코 넘기셨나요? 뇌혈관이 막히거나 터지는 뇌졸중, 그리고 치매, 이 무서운 질병들은 갑자기 찾아오지 않습니다. 우리 몸이 보내는 신호를 알아차려야 합니다. 수많은 연구가 입증한 뇌혈관을 청소하고 뇌세포를 보호하는 고급 정보를 공개합니다. 그것은 바로 매일 챙겨 드시는 이거지입니다. 특히 들기름의 풍부한 오메가3는 뇌혈관의 염증을 줄이고 호두의 항산화 성분은 뇌세포 손상을 막아줍니다. 매일 아침 들기름 한 숟가락과 호두 두 알 잊지 마세요. 작은 습관이 평생의 뇌 건강을 지킵니다. 지금 바로 시작하세요.